అండి, అందరికీ నమస్కారం. వెల్కమ్ టు తెలంగాణ టేస్టీ కిచెన్. ఈరోజు నేను చేస్తున్నాను గులాబ్ జామున్. మనకు ప్యాకెట్ పైన చూపించిన విధంగా గులాబ్ జామున్ రావడానికి చాలా ప్రయత్నాలు చేస్తూ ఉంటాం, కానీ కొన్నిసార్లు మిస్ అవుతూ ఉంటుంది కదా. ఇప్పుడు నేను చెప్పిన విధంగా ఇలా ట్రై చేయండి, చాలా బాగా వస్తాయి. ఇప్పుడు దీని ప్రాసెస్ చూద్దాము. ముందుగా ఈ వీడియో చూసే ముందు ప్లీజ్ మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. చూడండి, నేను 160 గ్రామ్స్ ప్యాకెట్ తీసుకున్నాను. దానికి 50 గ్రామ్స్ ఎక్స్ట్రా వచ్చింది. టోటల్గా 175 గ్రామ్స్ గులాబ్ జామున్ పౌడర్ తీసుకున్నాను. ఇప్పుడు దీన్ని ఒక బౌల్లోకి తీసుకోవాలి. గులాబ్ జామ్ పౌడర్లో కొద్దిగా వాటర్ కలుపుతూ చపాతీ ముద్దలాగా చేసుకోవాలి. ఇలా కొద్దిగా వాటర్ కలుపుకుంటూ పిండి ముద్దలా తయారు చేసుకోవాలి. ఇలా వచ్చిన తర్వాత ఇందులో 1 టీ స్పూన్ నెయ్యి వేసుకొని మళ్ళీ ఒకసారి దీన్ని బాగా కలుపుకోవాలి. చూడండి, ఇలా ముద్దలా చేసుకున్న తర్వాత దీనిపైన మూత పెట్టి ఒక 10 నిమిషాల పాటు పక్కన పెట్టుకోవాలి. ఇప్పుడు గులాబ్ జామున్లోకి షుగర్ సిరప్ని తయారు చేసుకుందాం. షుగర్ సిరప్ తయారు చేసుకోవడానికి ముందుగా స్టవ్ వెలిగించి దానిపైన ఒక గిన్నె పెట్టుకోవాలి. నేను 175 గ్రామ్స్ గులాబ్ జామున్ పౌడర్కి 1/2 కేజీ షుగర్ తీసుకుంటున్నాను. ఇప్పుడు 1/2 కేజీ షుగర్ని బౌల్లో వేసుకోవాలి. తర్వాత 1/2 కేజీ షుగర్కి 1/2 లీటర్ వాటర్ వేసుకొని షుగర్ మొత్తం కరిగేలాగా కరిగించుకోవాలి. గులాబ్ జామున్కి షుగర్ సిరప్ పాకం రావాల్సిన అవసరం లేదండి. షుగర్ నీళ్ళల్లో కరిగితే సరిపోతుంది. నీళ్ళల్లో కరిగేలాగా ఒక 5 నిమిషాల పాటు షుగర్ని మరిగించుకోవాలి. షుగర్ ఇలా మరుగుతూ ఉండగా దీనిలో కొద్దిగా నిమ్మరసం తీసుకొని కలుపుకోవాలి. నిమ్మరసం ఎందుకు వేయాలి అంటే షుగర్ గడ్డకట్టకుండా ఉండడానికి నిమ్మరసం అనేది కలుపుకోవాలి. ఇప్పుడు మనకు షుగర్ సిరప్ రెడీ అయిందండి. ఫైనల్గా స్టవ్ ఆఫ్ చేసుకోవాలి. ఇప్పుడు ఇందులో కొద్దిగా ఇలాచీ పౌడర్ వేసుకొని కలుపుకోవాలి. చూడండి, షుగర్ సిరప్ రెడీ అయింది కదా. ఇప్పుడు దీనిపైన మూత పెట్టుకొని పక్కన పెట్టాలి. ఇప్పుడు గులాబ్ జామున్స్ ప్రిపేర్ చేసుకుందాం. ముందుగా కలుపుకున్న గులాబ్ జామున్ ముద్దని ఇప్పుడు చిన్న బాల్స్ లాగా చేసి పక్కన పెట్టుకోవాలి. ఇలా పగుళ్ళు లేకుండా చూసుకొని బాల్స్ లాగా చేసుకోవాలి. చూడండి, అన్నీ ఇలా చిన్న బాల్స్ లాగా తయారు చేసి సైడ్కి పెట్టుకోవాలి. ఇప్పుడు వీటిని ఆయిల్లో డీప్ ఫ్రై చేయాలి. గులాబ్ జామున్స్ ఫ్రై చేసుకోవడానికి ముందుగా స్టవ్ వెలిగించి దానిపైన ఒక గిన్నె పెట్టాలి. అందులో డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ వేసుకొని హీట్ చేయాలి. ఇప్పుడు ఆయిల్ బాగా హీట్ అయింది. ఇప్పుడు మంట తగ్గించుకొని మనం ముందుగా చేసుకున్న గులాబ్ జామున్ బాల్స్ని ఒక్కొక్కటిగా వేసుకొని నిదానంగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. చూడండి, ఇవి గోల్డెన్ బ్రౌన్ కలర్లోకి మారిపోయాయి. ఇప్పుడు వీటిని తీసి మనం ముందుగా తయారు చేసుకున్నటువంటి షుగర్ సిరప్లో వేసుకోవాలి.
గులాబ్ జామున్స్ని ఇలా షుగర్ సిరప్లో వేసిన తర్వాత వీటిని 2 నుంచి 3 గంటల పాటు పక్కన పెట్టాలి. 2 గంటల తర్వాత షుగర్ సిరప్లో ఉంచిన గులాబ్ జామున్స్ అనేవి చూడండి ఎంత సాఫ్ట్గా ఉన్నాయో. అంతే అండి, ఎంతో ఈజీగా గులాబ్ జామున్స్ని ఇంట్లో ప్రిపేర్ చేసుకోవచ్చు. ఇప్పుడు వీటిని సర్వింగ్ బౌల్లోకి తీసుకుందాం. మీరు కూడా మీ ఇంట్లో తప్పకుండా ఈ రెసిపీని ట్రై చేయండి. మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.